বরাকর সুবান্য ওয়াইজ জাবির হুসেন নামর যে ভণ্ড, কুনু আলিম নায়, সনদ ছাড়া, কুনু সনদ নাই, আলিমও নায়, মাদ্রাসা 2-1 বছর পড়ছইন আর অইতো চলছে। আপনারা না চিনিয়া না জানিয়া খালি আনতে আছইন, ওলা সুর বালা অইতো চলের। আমার ভিডিও করার আর মাতার উদ্দেশ্য অইলো তাইন হুজাইত, আমরার হুজাইত আইয়া কইয়া গেছইন যেন ট্রেনে সফর করলে যত আলিম অকলে করবা, সারার ইমান যাইবো গিয়া। তে আপনারে কইতে চাইয়ার আহমদ আলী বাসকান্দি হুজুর, হুসাইন আহমদ মদনী রহমতুল্লাহ আলাইহি, আহমদ আলী বাসকান্দি হুজুর রহমতুল্লাহ আলাইহি, রাঙ্গাউটি হুজুর রহমতুল্লাহ আলাইহি, বদরপুরি হুজুর রহমতুল্লাহ আলাইহি, হাত্তা কে এখন ইয়াহিয়া সাহাব, আব্দুল বাসিত কাসিমি সাহাব, অতা বড় বড় আমজাদ হুসাইন সাহাব, ওলা বড় বড় আলিম অকলে যে ট্রেনে সফর করইন, তান তানোর ইমান রয় না নি? আপনার ইলিম নাই, সনদ ছাড়া। আপনে পয়লা মাদ্রাসাত গিয়া এডমিশন লইয়া সনদ লও, লইয়া কুরআন হাদিসর বিষয়ে রেফারেন্স দিবায়, ওয়াজ করবায়, বুঝবায়। আপনার ইলিমও নাই, আপনে আনা ইলিমে স্টেজো ফাইলিলায়, চেয়ারো বইলায়, আর যেটা মুখে দিয়া ওটা খালি বড় বড় করি করলায়, আর যেটা মুখে দিয়া ওটা মাতিলিলায়। ভাই, গতিকে আপনারে কইয়া যাইয়ার, আপনে আলিম নায় কেন আমি জানি, সনদ ছাড়া টাইটেল ফাঁস নায়, গতিকে আপনে টাইটেল ফাঁস নায়, কুরআন হাদিসর রেফারেন্স দেওয়া তুমার লাগি জায়েজ নায়। সারা উলামা অকলর একমত জিকাইও। গতিকে আপনারে কওয়া যার, আপনে যেটা মাতো, ইটা মাতর মধ্যে গলতির অভাব নাই। আর সবচেয়ে বড় গলতি অইলো তুমি আলিম উলামা অকলরে যে কইলা, ট্রেনে সফর করলে আপনার ইমান যাইবো গিয়া। কানো পাইলা আপনে ইটা? 2 নম্বর মাত কইলা তুমি আমরার হুজাই আইয়া কইলা, হুজাই ডিস্ট্রিক্ট আইয়া তুমি ওয়াজো কইলা অখান, যেন আমি চাইর চাকা গাড়ি আইমু, অইলে দাওয়াত দিও, না অইলে নাই, আমার ইটা সময় নাই। হ্যাঁ, অইলে দাওয়াত দিও, নাই, সময় নাই। আপনে কিতা অত বড় বট গাছ অইগেলায়? আপনে তো ইলিম, কুরআন হাদিসর বিষয়ে কুনু ইলিমও নাই, আপনে কিতা কইতে পারবা, কিতা জানবা? গতিকে ভাই, আলিম উলামা নিয়া কুনু মাত মাতিবা না। যে মাত মাতিছো অখানর উপরে তওবা করো। আলিম অকলর, বড় বড় আলিম অকলর কান্দা লও লইয়া, আব্দুল বাসিত কাসিমি সাবর কান্দা লও লইয়া, তান গেছে তওবা করো, ইস্তেগফার করো, আল্লাহর গেছে মাফ চাও, মাফি মাঙ্গো। আহমদ আলী সাবর বিষয়ে আর বদরপুরি সাব, রাঙ্গাউটি সাব, অতা মানষে ট্রেনে সফর করছইন, ইতা অইলে আমরার মাথার তাজ। যেতারে ফলো করি আমরা চলি, অউ ধরনর আলিম অকল, মুফতি আব্দুল বাসিত সাহাব, যে আব্দুল বাসিত সাহাবর পাওর ধুলির সমান নায় অইতে পারতায় না তুমি, যে রাঙ্গাউটি হুজুরর পাওর ধুলির সমান অইতে পারতায় না তুমি, যে বদরপুরি হুজুর রহমতুল্লাহ আলাইহির ধুলির সমান অইতে পারতায় না। ইতা মানুষ দেখছি না, তার বাদে ইতা মানুষর কলিজা থাকি আরো মায়া, দান থাকি মায়া বেশি। গতিকে আপনারে কওয়া যার, আপনে ইলা মাত মাতিবা না, যে মাতে আপনার ইমানর খাতরা অইযিবো, যে মাতে আপনে বেইমান অওয়ার সম্ভাবনা আছে, যে মাতে আপনার ইমান নষ্ট অওয়ার সম্ভাবনা আছে, ই ধরনর মাত মাতিবা না। আর আমার হুজাইবাসীরে কইয়ার যে আপনারা যুদি বরাক থাকি আলিম আনো, চিনিয়া আনিও, আলিম আনিও, যার কথার দ্বারা আমরা কিছু পাইমু, হিকিমু, অতা আলিম অকল আনিও। গান, সুর আর বাজনা দিয়া যে কইতে পারে কথা, তারে আনিলে আনা জানিয়া না। আলিমও নায়, তুমি কুন কিতা, কুন বিবেকে আনো অউ এনরে? জাবির হুসেন কুনু আলিমও নায়, সনদ নাই, টাইটেল ফাঁস নায়, তাইন হাদিসর এবারত পড়তে পারতা নায় আমার লাগের। কি মাত মাতো আপনারা? গতিকে আমার হুজাইবাসীর গেছে অনুরোধ, আপনারা আলিম চিনিয়া জানিয়া আনবায়, ভণ্ড আনবা না, ভণ্ড বান্ড ইতা আনবা না, আলিম চিনিয়া জানিয়া আনবা। আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো তাইন বউত বেয়াদবি করছইন, আয়েশা সিদ্দিকা, আবু বকর সিদ্দিক, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো তাইন বেয়াদবি এখান আগে করছইন, ইতা আমার গেছে সবুত আছে, আমি দেখাইয়া দিতে পারমু, তাইন যে বেয়াদবি করছইন। এর বাদে তাইন বাসকান্দি থাকি এক মৌলানায় ধরছইন, ইতা বউত কিছু অইয়া গেছে তান। গতিকে আপনারা আলিম চিনিয়া আনবা, আলিম চিনিয়া আনবা, যে আলিমর দ্বারা আমরা কথা অকল পাইলে হিকমু, হুনমু, অতা আলিম অকল আনবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।